పిల్లల్లో ముఖ్యంగా ఈ 5 సంవత్సరాల లోపల పిల్లలకి తరచుగా జలుబు దగ్గు అనేది వస్తూ ఉంటుంది. ఎందుకంటే ఎక్కువగా చిన్నపిల్లలు ముఖ్యంగా 5 సంవత్సరాల పిల్లలు ఎక్కువగా ఈ జలుబు దగ్గు ఎందుకు వస్తుందంటే వాళ్ళలో వ్యాధి నిరోధక శక్తి అంటే ఇమ్యూనిటీ అంటారు, రెసిస్టెన్స్ పవర్ అనేది కొంచెం తక్కువగా ఉంటుంది. అంటే ఈ వయసు పెరిగిన కొద్దీ రెసిస్టెన్స్ పవర్ పెరుగుతూ ఉంటుంది. ఈ వయసు తక్కువ ఉన్నప్పుడు రెసిస్టెన్స్ పవర్ తక్కువ ఉండడం వల్ల ఈ జలుబు దగ్గు అనేది చాలా తరచుగా పిల్లలు చూస్తూ ఉంటాము. ఈ జలుబు దగ్గు వచ్చినప్పుడు పిల్లల్లో ముక్కు దిబ్బడపడ్డము, ముక్కు కారడము, గొంతు నొప్పి మొదలైన లక్షణాలు ఉంటాయి. ఈ జలుబు దగ్గు అనేది కారణము వైరస్ అంటే అనేక రకాల వైరస్లు ఉంటాయి. దీంట్లో ముఖ్యంగా రైనో వైరస్ అంటారు. దీనివల్ల ఎక్కువగా జలుబు దగ్గు వస్తూ ఉంటుంది పిల్లల్లో. ఈ జలుబు దగ్గు అనేది ఒక అంటువ్యాధి. అంటే ఏంటంటే ఒకళ్ళకి వస్తే ఇంకోళ్ళకి వస్తూ ఉంటుంది. ఇది ఒకళ్ళకి వచ్చినప్పుడు ఏమవుతుందంటే ఇది మామూలుగా ఈ వైరస్ మన శరీరంలోకి ముక్కు ద్వారా నోటి ద్వారా ప్రవేశిస్తుంది. కొన్ని కేసుల్లో కంటి ద్వారా కూడా ప్రవేశిస్తుంది. అందువల్ల ఈ జలుబు దగ్గు ఉన్నవాళ్ళు దగ్గినప్పుడు ఏమవుతుందంటే ఈ వైరస్ డ్రాప్లెట్ ఇన్ఫెక్షన్ అంటారు. ఈ డ్రాప్లెట్ వల్ల తుప్పర్ల వల్ల గాలిలో ప్రవేశిస్తుంది. అదే వైరస్ని మామూలు వాళ్ళు పీల్చడం వల్ల ఈ జలుబు దగ్గు వస్తుందన్నమాట. అందువల్ల ముఖ్యంగా తల్లిదండ్రులు తీసుకోవాల్సిన జాగ్రత్తలు ఏంటంటే ముఖ్యంగా పెద్దవాళ్ళకి ఎవరైనా జలుబు దగ్గు ఇంట్లో ఉంటే పిల్లలకి రావడం సహజం. నేను చెప్పినట్టు ఈ దగ్గు వల్ల ఈ డ్రాప్లెట్ ఇన్ఫెక్షన్ వల్ల వస్తుంది కాబట్టి మనం మామూలుగా దగ్గు జలుబు ఉన్నవాళ్ళు ఏంటంటే చేతులు పరిశుభ్రంగా కడుక్కోవాలి. పిల్లల్ని ఎక్కువగా ముట్టుకున్న ముక్కు నోటి దగ్గర ముట్టుకోకూడదు. తర్వాత వాళ్ళు దగ్గినప్పుడు ఇదివరకు అందరూ చెప్పేవారు మాస్క్ పెట్టుకోవాలి డ్రాప్లెట్ ఇన్ఫెక్షన్ ఉంటే ఎక్కువగా కోవిడ్ వల్ల. అలాగే మాస్క్ పెట్టుకోవాలి. లేదంటే మామూలుగా చెయ్యి దగ్గరగా నోటి దగ్గర కానీ ముక్కు దగ్గర పెట్టి దగ్గాలి. ఈ దగ్గడం వల్ల ఈ డ్రాప్లెట్ ఇన్ఫెక్షన్ అనేది ఈ డ్రాప్లెట్స్ అనేవి గాలిలోకి రావు అన్నమాట. అది చాలా ముఖ్యమైనది. అలాగే పిల్లలు మామూలుగా స్కూల్కి వెళ్తూ ఉంటారు. ఆ స్కూల్లో పిల్లలకు జలుబు దగ్గు వస్తుంటుంది. వాళ్ళు మళ్ళా ఇంకోళ్ళకి స్ప్రెడ్ చేస్తారు డిసీజు. అందువల్ల జలుబు దగ్గు అనేది కొంచెం తక్కువగా ఉన్నప్పుడు మామూలుగా కొన్ని రోజులకి అదే వైరస్ వల్ల కాబట్టి ఏం మందులు ఇవ్వకపోయినా తగ్గిపోతుంది. అదే ఇందాక చెప్పినట్టు మామూలు జలుబు దగ్గుకి ఎక్కువగా డాక్టర్ని సంప్రదించే అవసరం ఏముండదు. ఎందుకంటే మామూలుగా అది వైరల్ ఇన్ఫెక్షన్ కాబట్టి ఎనీ వైరల్ ఇన్ఫెక్షన్ 4 days 5 days తర్వాత మామూలుగా తగ్గిపోతుంది. కాకపోతే ఈ జలుబు దగ్గు ఇందాక నేను చెప్పినట్టు కొంచెంగా ఉన్నప్పుడు ముక్కు దిబ్బడ, ముక్కు కారడము, గొంతు నొప్పి ఉంటుంది. కాకపోతే ఇది ఎక్కువైనప్పుడు అంటే జలుబు దగ్గు కొంచెము ఈ వైరల్ ఇన్ఫెక్షన్ ఎక్కువైనప్పుడు ఏమవుతుందంటే పిల్లల్లో టెంపరేచర్ జ్వరం రావచ్చు. ఒకసారి వైరల్ ఫీవర్లు హై టెంపరేచర్స్ కూడా రావచ్చు, 104, 105. తర్వాత ఇది ఎక్కువగా ఉన్నప్పుడు ఊపిరితిత్తులకి మీద ఎఫెక్ట్ పడవచ్చు. ఎందుకంటే జలుబు దగ్గు స్ప్రెడ్ అయ్యి లంగ్ డిసీజ్ ఊపిరితిత్తులు రావచ్చు. దానివల్ల పిల్లల్లో ఎక్కువగా ఊపిరి తీసుకోవడంలో కష్టం ఉండొచ్చు. వాళ్ళకి డిఫికల్టీ ఇన్ బ్రీతింగ్ అంటాము. అలాగే ఊపిరి ఎక్కువగా తీసుకోవచ్చు. నార్మల్గా తీసుకునేది 18-20 సార్లు ఉంటుంది మినిట్కి. వీళ్ళలో ఊపిరి చాలా ఫాస్ట్గా ఎక్కువగా ఉంటుంది. అంటే మన తెలుగులో అంటారు డొక్కలు ఎగరేస్తారు అంటారు. అంటే చెస్ట్ కంప్రెషన్స్ అవి ఉంటాయన్నమాట. ఈ ఊపిరి ఎక్కువగా తీసుకున్నప్పుడు లేకపోతే ఊపిరి తీసుకోవడంలో కష్టమైనప్పుడు హై టెంపరేచర్ ఉన్నప్పుడు ఈ జలుబు దగ్గు ఉన్నప్పుడు ఇటువంటి లక్షణాలు ఉన్నప్పుడు ముఖ్యంగా డాక్టర్ని సంప్రదించాలి. రోజు 3 అద్భుతమైన ఆరోగ్య వీడియోల కోసం 3TV హెల్త్ ఛానల్ ని లైక్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి, అలాగే షేర్ చేయండి. థ్యాంక్ యూ.